ถนนข้างบ้าน เพียงสูงเทียบเอวพุ้นนะ โอ้ย น้ำป่าแล้ว โอ้โห เสียง มันสิมาจั่งใดกันเลย เอาอยู่บ่เนี่ย แต่น้ำที่อยู่หั่นก็สิล้นสระหน่วยหนึ่ง ตกก็ตกโพด ตกโพด ตกโอ้โห พอปานเขียดให้กันเอาเลย ท่อมันน้อย น้อยซั่นแหล้ว ท่อหน้าบ้านบักกี้ก็ได้ ท่ออีบันทองก็ได้ เรื่องของเรื่องเพีย ทางเขาเพีย มันออกบ่ทันแล้ว มันไหลลูดลงไปมันเนี่ย ไปอั้งอยู่ข้างหน้าบ้านบักตีบัดเนี่ย ไปแล้วไปยังบ่พอที่ไปโลดบุ้งบ้านยายทองอีกบัดเนี่ย ท่อน่ะ โลดแล้วยังบ่พอ โลดลงไปผีประสาอีกท่อ ท่อ 60 เบิด เอาส่ำนี้ล่ะทุกคน ติดตาม รอติดตามพรุ่งนี้เช้าเนาะ ฝากด้วยกันนะ